약간 받침이랑 비슷한데 두께가. 오! 우와. 우와. 와, 이거는 진짜 힘이 좋아야 돼. 와. 아 이거는 힘들어. 그리고 이게 아래가 땅땅하잖아 이거는. 내가 본 미국인 중에 장작 제일 잘하시는 거야. 전 세계 1등이다. 전 세계 1등. 와. 북극곰 같으세요, 약간. 사모님 그냥 사모님이. 아까 닭싸움에서 졌으니까. 아. 야. 아니 그리고 이게 장작을 확실히 스윙이 한두 번 패보는 솜씨가 아니야. 형은 저거 도전해 보셔야죠. 뭐? 저 참나무. 큰일 날까 봐 그러지. 할 거면. 한번 가? 한 번씩 해봐 다. 그렇게 된 거. 아 두꺼운 거 좀 하지 마요. 우리 얇은 거 해. 얇은 거 해. 할 거면. 기자고. 아 이건 아니 사부님 왜 거기 멀리 가세요? 왜냐면 요거는 힘들거든 진짜로. 도끼가 날라올 수도 있어요. 조심해. 사부님 냉정하게 이 친구가 한 번에 쪼갤 수 있는 확률 몇 % 보세요? 아 한 번에 쪼는 거요? 반반. 반반? 반반 50%. 50% 보신다고요? 근데 나는 근데 이게 한 번에 못 쪼개 절대로. 아 근데 사부님도 저거 한 번에 뭐 한 번에 하면 내가 뭐 해줄 건데? 소원. 소원? 근데 만약에 안 되면 안 돼도 나한테 소원 하나 줄래? 오케이. 소원 한 번에? 한 번에. 근데 막 끝에 살짝 쪼개지고 이거 아니다. 아니 왜 이렇게 조건이 많아? 아니지, 그러니까 우리 룰대로 가야지. 정답 아니, 그러니까 가운데. 그러면 이렇게 찍고 손으로만 찢어서 쪼개주면 되는 거예요. 오케이. 어. 아 근데 이거 손으로 찢어지는 건 다 하는데 이거 아유 뭐 이렇게 남자가 시시하게 그거를 뭐 이래 저래 말하지. 아 궁시렁 말이 많아. 나 유해진 선배 오신 줄. 나 유해진 선배 오신 줄. 오케이. 저거는 안 돼. 땡기면 안 돼. 저거는 할 수가 없어요. 저거는 네, 맞아요. 땡기면 안 돼. 저거는 할 수가 없어요. 잘했네. 잘했어. 잘했네. 잘했어. 도망했지. 내일까지도 되겠다. 내일까지도. 그러면 내일까지도. 나도 해야지. 아니죠. 나도 해야지. 아니 이거는 그거지. 아유, 재밌게 가자. 아니 뭘 재밌게 가. 정말. 또 말 바꾸네. 두꺼워. 아니 끝났잖아. 장작 패션. 아 그러니까 그건 인정이야 인정인데. 그러니까 그건 나도 된 거잖아. 기회를 줘야지. 아니 그러니까 된 거잖아 그러면. 아 그러니까 된 건데 나도 기회를 하나 달라고. 정립한 거지 나는. 그래 정리 오케이. 근데 나도 한번 기회는 줘야지. 알았어. 아우 야 이거 무겁다. 아유 무겁다. 여기. 아 이걸 했었어야 되는데. 와 이거는 지금 저건 완전 응축돼 있는. 야 저거는 내가 볼 때 그냥 뿌리야 뿌리. 완전 이렇게 모아놓은 고마 거지. 만드는 나무잖아. 야 동두천 게임왕이냐 방학동 셉셉이냐. 발 조심해. 한다. 아니야. 손으로 찢는 거였어. 아니, 근데 너무- 손으로 찢는 거였어. 손으로. 아 이거 손을 그냥 찢는 거였어. 아니 근데 이거 그냥 너덜너덜 했어. 아니. 너덜너덜 이거 논란의 여지 있잖아.